ওয়া, থামো। দুইজনর দেখিয়ার মাশাআল্লাহ, টুপি মাথাত, রোজা রাখছো নি? আমি রোজা রাখছি। তুমি? আইজো রোজা রাখছি না, আইজো রাখছি না, কিতা কইছো? না, আমি রোজা রাখছি না। রাখছো না নি? তে, আর তুমি এক কাম করিও, ধরো, অগুন বেতনর বাড়া। ও বাড়িত নিয়া ইফতার ইফতার করিও, বুঝছো নি কিতা কইছি? 500 টেকা। 500 টেকার বাড়িত নি, ইগুন এক্সট্রা। আচ্ছা। বুঝছো নি? আচ্ছা, দেখো। রোজা রাখছো নি তুমি তাইন? রোজা কাইলও রাখছি না। আইজো না, এটা মিছা মাতিম কা? ওই রোজা রাখছি। রোজা রাখছো? আপনে? আমি উঠিয়া কথা কইতে পারছি না, ঘুমর যন্ত্রণায় আর রোজা রাখতে পারছি না। পারছো না এটা? ভাঙ্গি লিছি। আরে হায়, তে কাম করো। ধরো, টেকা 100 আছে না নি? আমার বাড়িত বিরিয়ানি বানাইরা। যাওগি। ও গাড়া বাড়ি দিয়া খাইয়া যাও গিয়া। বানাইরা নি বিরিয়ানি? বানাইরা। যাওগি। আচ্ছা, তাহলে আমি যাই আর কি। ও, তে তুমি কাম করো। রোজা রাখছো তুমি, আর বিরিয়ানি খাইতে পারছো না। কাম করো। বুঝছো নি? বেইমানি করিয়া কুনু সফলতা অয় না। ওই হিদিনকু আগর দিনও বেইমানি মারছি, বাদর দিনও বেইমানি মারছি, কিন্তু বেইমানি দেখো সফলতা নাই। আর এবারে আগর দিনও হাছা মারছে, বাদর দিনও হাছা মারছে, কিন্তু এবারটা সফলতা অইছে। ই ধরনর বেইমানি করিও না, হক পথে থাকিও, কিন্তু দেখবা সফলতা পাইবায়।